ดีค่ะคุณผู้ชมคะพบกันเช่นเคยค่ะกับปูเป้ภัคคนันท์ในช่วงประเด็นสังคมถ้าพูดถึงเรื่องของปัญหาสิ่งแวดล้อมต้องบอกว่าไม่ใช่เรื่องที่ไกลตัวเลยนะคะเป็นเรื่องที่ใกล้ตัวกว่าที่เราคิดตัวอย่างเช่นเรื่องราวของปัญหาการกัดเซาะชายฝั่งบริเวณอ่าวไทยตอนบนที่นับวันก็จะทวีความรุนแรงเพิ่มขึ้นซึ่งปัญหานี้นะคะอาจส่งผลให้กรุงเทพมหานครของเราต้องเผชิญกับภาวะน้ำท่วมหนักในวันข้างหน้าค่ะซึ่งต้องบอกว่าสอดคล้องกับการรายงานของนิตยสารนิวยอร์กไทมส์ที่ระบุว่าประชากรทั่วโลกกว่า150ล้านคนตามหัวเมืองใหญ่รวมถึงกรุงเทพมหานครนะคะอาจจะต้องเผชิญกับภาวะการเสี่ยงอยู่ในพื้นที่จมน้ำในปี2593นั่นเองค่ะและต้องบอกว่าวันนี้นะคะไปได้มีโอกาสมาร่วมพูดคุยกับรองศาสตราจารย์วิมไซมอนซึ่งท่านเป็นนักวิจัยและก็นักวิทยาศาสตร์จากประเทศเบลเยียมรายละเอียดในเรื่องนี้จะเป็นอย่างไรไปติดตามด้วยกันเลยค่ะSo thank you for joining us today. So let me ask you the first questions. So actually, there's so many research just mentioned that Bangkok will be drowning in 30 years. Is that correct? There are many studies, and they use all different data, but it's also how you interpret. You know what you mean with sinking and drowning. You know. Yeah. And I think all those studies they point to something. There might be some small difference in the details, but they all point that there's an issue with the relative sea level rise, so the sea going up and the land going down. Right. Because the water level would go up by half a meter or 1 meter, it would mean that the streets would have water on them. Right. But of course, not all the buildings are going to disappear into the sea, you know? Okay. I think that what's going on right now is happened by natural. But as a human being, we are the one who fasten the speed, make it more worse than it should be. Is that right? It is true that in the long end, because the history of the Earth is 4.5 billion years already, right. The Earth is there. So there are natural cycles. Mm. There has been times when there was more CO2 in the air, and there was when the temperature was higher, which is not maybe by coincidence. During the industrialization in the whole world, we see that there is a change, you know, and the change is actually much quicker. If you see what happened in the last 100 years, that's quite rapid, and the natural cycles seem to be much slower, you know. Mm. So and also what we see now is that it's seems to be increasing even quicker. So I think it is no coincidence. I think there is enough data. But apart from you want to debate if it's natural or not, something is occurring and it's getting worse. And as a human being, what can we do just to save the world, to save the environment, and to avoid or slow down what's going to happen? As an individual, of course, you can always contribute. Yeah. For example, there's a lot of plastic waste, you know, which sometimes is burned and it raises more pollution and other things. So we try, and also the use of water. Try to use less water. If you use, everybody uses less water needs to be pumped or cleaned. So there are things you can do as an individual. But of course, only one person cannot change the world, you know. So you also depend on government policies, and not one country can solve the problem. Mm. We have to work together, you know. Also multinational or big companies, because one person enough, of course, cannot do a lot, but it's also not creating a lot of problems. Right. But everybody together create more problems, but can also do something about it. But together we have to do. Okay, thank you for joining us today. ขอบคุณค่ะ คุณผู้ชมคะถึงแม้ว่าประเทศไทยของเรานะคะจะปล่อยก๊าซเรือนกระจกเฉลี่ยเพียงแค่ปีละ 1% ของโลกแต่ว่าไทยเราได้รับผลกระทบจากสภาวะโลกร้อนส่งผลให้ระดับน้ำทะเลสูงขึ้นและอาจจะต้องเผชิญกับภาวะน้ำท่วมติดอันดับ10ของโลกค่ะและนี่คือจึงเป็นสาเหตุที่ทำให้ไทยนะคะได้เข้าร่วมกับ Paris Agreement ความตกลงตามกรอบอนุสัญญาสหประชาชาติว่าด้วยการเปลี่ยนแปลงสภาพภูมิอากาศที่จะไม่ทำให้อุณหภูมิของโลกสูงเกิน2องศาและเป็นการลดการปล่อยก๊าซคาร์บอนไดออกไซด์นั่นเองค่ะกลับมาที่ประเทศไทยของเรานะคะสาเหตุที่จะทำให้เกิดอุทกภัยและวิธีรับมือจะเป็นอย่างไรวันนี้จะพาคุณผู้ชมไปฟังจากดร.อานนท์สนิทวงศ์ณอยุธยาซึ่งท่านเป็นนักวิทยาศาสตร์และผู้เชี่ยวชาญด้านสมุทรศาสตร์ไปฟังกันเลยค่ะเราเรียกว่ากรุงเทพจมที่จะจมน้ำเนี่ยเรื่องนี้มันเป็นเรื่องที่
ข้อมูลย้อนหลัง 4-50 ปีและการคาดการณ์ไปอนาคตมันยืนยันชัดเจนว่าจริงปัจจัยหลักๆ2อันนะครับก็คือการทรุดตัวของแผ่นดินซึ่งยังเกิดขึ้นส่วนจะมาจากอะไรจะมาจากเรื่องการใช้น้ำบาดาลจะเกิดจะมาจากเรื่องของปัจจัยทางธรณีวิทยาตามธรรมชาติของพื้นที่ตรงนี้สาเหตุนี่เอาโอเคมันอาจจะเป็นคำถามทางวิทยาศาสตร์แต่สำหรับสังคมประชาชนโดยทั่วไปเนี่ยนะครับขอให้รู้ว่า1ตอนนี้แผ่นดินมันทรุดตัวลงและอันที่2ก็คือว่าระดับน้ำทะเลโลกมันเพิ่มสูงขึ้นแล้วก็เอา2อย่างเนี่ยรวมกันนะครับมันน่าจะอยู่ที่ประมาณโดยเฉลี่ยนะ 1-2 ซมต่อปี10ปีมันก็ 10-20 เซนที่ตั้งเนี่ยมันทำให้มันพื้นที่เนี่ยมันมีความเสี่ยงสูงส่วนการใช้ชีวิตหรือทิศทางการพัฒนาที่เกิดขึ้นนะครับแล้วก็สภาพทางเศรษฐกิจและสังคมเนี่ยมันทำให้เราเนี่ยเราเขาใช้คำว่าภาษาวิชาการเรียกว่ามีความอ่อนไหวนะครับกว่าคนในหลายๆพื้นที่การใช้ชีวิตเนี่ยมันเปลี่ยนไปอย่างปัจจุบันก็อย่างนี้ในปัจจุบันน้ำท่วมคุณก็ยังเดินทางได้ใช่ไหมแต่มันลำบากหน่อยแต่ว่ามันอาจจะมีวิธีการปรับตัวแก้ไขตรงนั้นอันนี้มันค่อยๆ คิดได้นะครับแล้วก็มันไม่ได้อยู่ดีๆวันนี้มันแห้งๆอยู่งี้พรุ่งนี้น้ำมันพรึบมาเลยมันจะค่อยๆมาค่อยๆเป็นค่อยๆไปนะครับเพราะฉะนั้นตรงนี้เนี่ยมันจะมีเวลาแต่ในขณะเดียวกันไอ้ความที่มันเกิดค่อยๆเกิดเนี่ยอีกมุมนึงก็คือว่าอาจจะมีบางคนก็รู้สึกว่าเฮ้ยไม่เป็นไรรอได้รอไปก่อนแต่ว่าถ้าว่ารอไปมากจนเกินไปเช่นรอไปอีก10ปี20ปีมันจะปัญหามันจะหนักแล้วเวลาไปแก้ตรงนั้นเราจะหาทางออกทางเลือกมันจะเหลือน้อยลงแต่ว่าถ้าที่สังเกตนะพอพูดถึงเรื่องการปรับตัวการเพิ่มขึ้นของระดับน้ำทะเลเนี่ยคนมักจะคิดถึงวิธีการที่มันจะไปโยงเป็นเรื่องของการก่อสร้างหรือมีโครงสร้างอะไรเกิดขึ้นมาไม่ว่าจะเป็นกำแพงหรือผนังนะครับกั้นน้ำประตูระบายน้ำระบบสูบน้ำซึ่งจริงๆมันไม่ใช่นะครับเสมอไปการก่อสร้างโดยเฉพาะการก่อสร้างขนาดใหญ่เนี่ยผลกระทบที่มันจะเกิดขึ้นจากไอ้การก่อสร้างเนี่ยมันเยอะมากนะครับแล้วก็มันจะกระทบไปถึงคนเล็กคนน้อยที่อยู่ในพื้นที่อย่างมากมายคนบางคนเนี่ยนะครับที่มีขีดความสามารถทางเศรษฐกิจทางสังคมทางความรู้เขาอาจจะได้รับผลกระทบหรือมีความอ่อนไหวน้อยกว่าบางคนแต่บางคนเนี่ยถ้าเกิดฐานะทางเศรษฐกิจไม่ดีความรู้ก็ไม่มีพวกนี้ก็จะเสี่ยงมากคือเรื่องของการเตรียมการรับมือเนี่ยคำว่าเริ่มที่เราเนี่ยนะครับคือเริ่มทำความเข้าใจและเข้าไปมีบทบาทนะครับไม่ต้องมีทั้งทำโดยแต่ละคนแต่ที่สำคัญมากกว่านั้นก็คือมาทำร่วมกันแล้วก็หาทางออกร่วมกันและทางออกนั้นต้องเป็นธรรมด้วยครับปัญหาน้ำท่วมถือเป็นปัญหาใหญ่ที่ถูกมองข้ามนั่นเป็นเพราะว่าเราขาดการสื่อสารข้อมูลและการสร้างความเข้าใจที่ถูกต้องให้กับประชาชนนะคะดังนั้นถ้าหากว่าเรานะคะปรับความเข้าใจให้ข้อมูลที่ถูกต้องกับประชาชนน่าจะเป็นแนวทางในการแก้ไขปัญหาได้อย่างยั่งยืนค่ะและในช่วงนี้นะคะจะพาคุณผู้ชมไปฟังมุมมองและก็แนวคิดในการนำเสนอข่าวเกี่ยวกับอุทกภัยจากคุณสุรชัยปานน้อยผู้อำนวยการศูนย์พัฒนาการสื่อสารด้านภัยพิบัติไทย PBS ไปติดตามกันเลยค่ะเรื่องน้ำท่วมกรุงเทพเป็นเรื่องที่ใกล้ตัวมากเพียงแต่เราไม่สังเกตว่ามันกำลังคืบคลานเข้ามาแต่ถามว่าสื่อมวลชนทั่วไปกล้าพูดเรื่องนี้ไหมนะครับสื่อที่ต้องอาศัยโฆษณาของบริษัทห้างร้านหรือว่าทุนขนาดใหญ่เช่นทุนด้านอสังหาริมทรัพย์นะครับซึ่งเขาถือครองที่ดินจำนวนมากในพื้นที่ลุ่มภาคกลางและพื้นที่กรุงเทพบริษัทเรียลเอสเตทเหล่านี้เขาคงไม่อยากให้มีใครพูดความจริงข้อนี้เราในฐานะสื่อสาธารณะเราจำเป็นต้องพูดครับเพราะว่าผลกระทบเนี่ยต้องเกิดขึ้นกับประชาชนจำนวนมหาศาลคนในกรุงเทพจะทำอย่างไรจะอยู่บนแผ่นดินซึ่งกำลังจมน้ำหรือจะมีแนวทางในการอพยพเคลื่อนย้ายเมืองหลวงออกไปจากพื้นที่ที่น้ำกำลังท่วมอย่างไรอันนี้เป็นเรื่องใหญ่มากเลยแต่ว่าสิ่งที่รัฐบาลจะต้องแก้ไขปัญหาไม่ว่าจะเป็นแก้ปัญหาโดยการที่สร้างแนวกั้นน้ำหรือจะต้องศึกษาทบทวนด้านสิ่งแวดล้อมก่อนลงมือทำ
ทั้งหมดใช้เงินมหาศาลนะครับไม่ใช่ล้าน2ล้านเป็นจำนวนแสนแสนล้านเรามีตัวแบบของเนเธอร์แลนด์นะครับที่สร้างเขื่อนกันทะเลแต่นั้นก็ปัญหาก็ยังไม่ใหญ่พอปัญหาที่เราเจอขนาดนี้นะครับเราต้องเตือนให้สังคมและทุกภาคส่วนนะครับได้รู้ว่าเรามีเวลาจำกัดเวลาของเราจำกัดถ้าเราไม่ลงมือทำอะไรตอนนี้เราจะไม่สามารถพ้นวิกฤตนี้ไปได้เลยถ้าสังคมไม่ร่วมกันส่งสัญญาณรับรู้ว่าปัญหานี้กำลังคืบคลานเข้ามาเนี่ยนะครับผู้เชี่ยวชาญไม่เชื่อกันพูดนะครับไม่ทำให้ประชาชนตื่นรู้เนี่ยนะครับภาครัฐเองจะขยับตัวช้ามากนะครับแล้ววิกฤตการณ์ต่างๆเนี่ยปัญหาบางทีมันไม่ใช่ปัญหาโดยภัยพิบัติโดยตรงแต่มันคือปัญหาการบริหารจัดการนะครับการเผชิญหน้าวิกฤตครั้งนี้เรื่องน้ำท่วมกรุงเทพเนี่ยไม่ใช่เรื่องเล่นๆอีกต่อไปเป็นเรื่องที่ใหญ่มากและไทยพีเอสนะครับโดยศูนย์พัฒนาการสื่อสารภัยพิบัติเนี่ยต้องการสร้างการตระหนักรู้ส่งเมสเซจส่งคำเตือนสร้างความรู้ให้กับสังคมเราเป็นโรงเรียนแห่งสังคมนะครับเพราะนั้นถ้าใครจะถามว่าน้ำท่วมกรุงเทพไหมเมื่อไหร่อย่างไรเนี่ยนะครับไทยพีเอสเริ่มทำหน้าที่ของเราแล้วครับและถึงแม้ว่าตอนนี้สังคมจะเริ่มตื่นตัวแล้วก็มีหลากหลายแนวทางในการแก้ไขปัญหาแล้วนะคะแต่ว่าการสร้างการตระหนักรู้และการมอบชุดข้อมูลที่ถูกต้องให้กับประชาชนถือเป็นภูมิคุ้มกันในการเตรียมความพร้อมเพื่อให้เราสามารถที่จะเรียนรู้และอยู่กับโลกและธรรมชาติได้อย่างปลอดภัยในวันข้างหน้าค่ะและนี่ก็คือเรื่องราวดีๆนะคะที่นำมาฝากคุณผู้ชมเช้านี้ในช่วงประเด็นสังคมอีกสักครู่กลับมาพบกันในช่วงสีสันวาไรตี้สักครู่เดียวค่ะ